10 นาทีนี่ต่อเนื่องเลยบ่เนี่ย ครับ ว่านี่ไปเบิ่งเหรอ ครับ ตอนนี้บรรยากาศกี่โมงครับอาจารย์จอด ประมาณ 4 โมงเย็นครับ 4 โมงเย็น เรากำลังเตรียมตัว ครับ เอาผ้าคือคนละสีล่ะ สวัสดีครับ ทีมงานเรากำลังติดผ้าม่านใหม่ครับ นี่ครับ ระวังต้นโพธิ์ด้วยนะเฮียนะ ครับผม เราดูใกล้ๆ เวทีกันครับ ครับ เฮียก็แนมดูมันด้วยนะ ครับผม นี่ครับ ทีมงานเรากำลังขะมักเขม้นในการติดผ้าม่านใหม่ครับ ป้ายก็ใหม่ ป้ายแพรวพราวยังไม่มาถึงเลย ก็เลยใส่ป้ายแสนซาวไปก่อน เราดูบรรยากาศบนท้องฟ้าครับ บรรยากาศดีมากครับวันนี้ ใช่ไหมอาจารย์จอด ครับผม ดู ผมมีโอกาสดีครับ ได้นั่งคุยกับอาจารย์จอดมือกลองทวีคูณครับ ครับ ส้มเป็นส้มครับ ส้มเป็นส้ม อยู่ที่บ้านหินเหล็กไฟครับ บ้านหินเหล็กไฟแล้วครับเด้อ มื้อแลงครับ เปิดป้ายเด่นชัยแพรวพราว เบิ่งบรรยากาศแม่ค้าทางนอกแน่เฮีย สุดสายหูสายตา ครับ ดูครับบรรยากาศครับ รถสีกันเนาะ โอ้ ครับ เราดูบรรยากาศบนท้องฟ้ากันก่อนครับ กล้องมันหันเองก่อน อุ้ย อุ้ย คืองาม ดูรอบๆ กันครับ ดูรอบๆ ดู งามแฮะ ดูไปทางร้านค้าข้างทาง อู้ สุดยอดนี่เนาะเฮียเนาะ ครับผม ครับ ดูบรรยากาศ ครับ เข้าครับ อาจารย์ตันว่าอยากไปเด้ครับ มาเด้อครับเด้อ นี่ครับ ดูบรรยากาศ บอกเลยครับ บอกดีก็ดีครับ บรรยากาศในวัดครับ วัดหินเหล็กไฟครับ ตำบลยังไง ซางมิ่ง ตำบลซางมิ่งครับ อำเภอ เลิงนกทา เลิงนกทาครับ มาเส้นถนนชยางกูรครับ แล้วก็เลี้ยวซ้ายมาจากอุบล เฮีย ผมว่ามันไปไกลเติบแล้วนะครับ อู้ ครับ สุดยอด สมทีม ครับ ใครที่ชมแล้วก็กดไลค์กดแชร์ด้วยนะครับ คืนนี้มาชมบรรยากาศ เด่นชัยแพรวพราว แสงทองทวีคูณมิวสิกครับ วันนี้เต็มวงครับ เปิดป้ายครับ ที่บ้านหินเหล็กไฟ งามเนาะ บ้านหินเหล็กไฟครับ ตำบลซางมิ่งครับ ครับ บรรยากาศบนท้องฟ้ากันก่อนครับ ช่วงนี้ที่วัดบ้านหินเหล็กไฟครับ บรรยากาศดีๆ ครับวันนี้ คืนนี้ใครที่มาชมคอนเสิร์ตวันนี้ได้กินอะไรนะฟรีอาจารย์จอด กระทิงแดง กระทิงแดงครับ กระทิงแดงฟรี สนับสนุนค่ายยักษ์ใหญ่ ก็จะสนับสนุนวันนี้เด่นชัยวงศ์สามารถ แพรวพราวแสงทองครับ นี่ครับบรรยากาศ งามจังเลยนะ บรรยากาศบนท้องฟ้าครับ สวัสดีครับยุทธพรครับ สวยงามครับ มาเด้อครับเด้อ มื้อแลงครับ มากินกระทิงแดงครับ ผมฟาดสองขวดแล้วมื้อนี้ ยังซื่อๆ อยู่สิ ผมฟาดสองขวดแล้ว อยู่บ่ได้เลยครับ ครับ นี่ครับบรรยากาศบนท้องฟ้าที่บ้านหินเหล็กไฟครับ นี่ครับบนท้องฟ้าครับ คัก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 ครับผม ผมบ่ฮัก อย่าให้ความหวัง เด้อพี่น้อง วันนี้เดี๋ยวเราก็คือบินก่อนครับ ว่าจะซาวด์เช็คแล้ว ใครอยากฟังซาวด์เช็คทวีคูณครับ มาเด้อครับ นี่นะครับ ก็จะล่องกอง 2 โลแล้วครับ สักหน่อย คืนนี้พบกับส้มผักเสี้ยน สวัสดีครับผมทุกท่านครับ เรามาชมเวทีข้างบนล่างกันครับ เรามาดูวิวบนท้องฟ้าแล้ว เราก็มาชมวิวข้างล่างครับ แต่ว่าผ่านน้ำโขงบ่ได้ ได้นอนได้ย่างเพื่อน โอ้ย มื้อคืนนี่เฮ็ดซีนไฟครับ เขาเจ้าบ่ให้เอาไปครับ เฮ็ดซีนไฟฮอดตี 5 มื้อคืนนี่ โอ้ย เพื่อความอลังการครับ เจ้าบ่ให้เอาข้ามครับ ตอนพม่า เป็นแค่เพียงสายสอนนอนบ่หลับ โอ้ย เหงื่อแตก เหงื่อแตน พี่น้อง มาเด้อ มาแลงเด้อ พี่น้องเด้อ นี่ครับ เดี๋ยวทวีคูณมิวสิกเฮาก็จะซาวด์เช็คเลยครับเด้อ จักหน่อยฟ้าวมาแล้วครับเด้อ ผู้ใดมาฟังอาจารย์จอดซาวด์เช็คครับ นี่ครับ นี่ครับ เบิ่งเด้อ อาจารย์จอดกำลังยืนแอคชั่นอยู่ครับ ใครที่เป็นแฟนคลับอาจารย์จอดครับ ก็มาเลยครับวันนี้ สงสัยจะไม่มีเลย ใครที่เป็นแฟนคลับอาจารย์จอดครับ กดไลค์นะครับ ผมจะแจกเสื้อครับ ทวีคูณมิวสิก นี่ครับ ดูอาจารย์จอดครับ นี่อาจารย์นี่ก็ไลฟ์สดกันครับ นี่ครับ มาเด้อครับเด้อ ผู้ใด นี่ครับ นี่ครับ ดู นี่ครับ อาจารย์จอด บัตรจักบาทครับเฮียยัดครับ บัตรจักบาทครับ 80 บาทได้กระทิงแดงครับ 1 ขวดครับ ได้ป่ะ มีสิทธิ์รางวัลทอง ได้ทองด้วยเนาะ ได้ทองคำครับ ข่าวดี ข่าวดีคือเขาจะแจกทอง ครับ ข่าวร้ายนะครับ ตอนนี้ทองเสียแล้วครับ นำหาบ่ทันเห็น นี่ครับบรรยากาศ พาดู คืนนี้เราจะไลฟ์สดครับ ใครที่อยากให้ไลฟ์สดครับ ก็กดไลค์ด้วยนะครับ กดแชร์ด้วยนะครับ คืนนี้บ้าน หินเหล็กไฟ บ้านหินเหล็กไฟครับ ตำบลสร้างมิ่ง อำเภอเลิงนกทาครับ คืนนี้เปิดวงเด่นชัย วงสามารถ แพรวพราว แสงทอง ทวีคูณมิวสิกครับผม อุบลสายัณ อุบลสายัณซาวด์ ลาว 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 อินเตอร์ สวัสดีครับ แฟนคลับหญิงชาย มันร้อนครับ มันร้อนครับ ต้องยืนตรงนี้ครับ ถ้ามันร้อนครับ ยืนตรงนี้เย็นครับ ตรงนี้ครับ เย็นครับ ตรงนี้ นี่ครับ เวทีโฉมใหม่ครับ ปีนี้ เด่นชัยแพรวพราวครับ มาในมาดใหม่ครับ ดนตรีก็ ส้ม มาจากส้มปักเสี้ยนครับ หนังส้มปักเสี้ยนครับ ส้มทุกเม็ด ครับผม นี่ครับ ซื้อเนี่ยกินขาดแล้ว นี่ครับ เวที ป้ายยังไม่เสร็จครับ ป้ายเด่นชัยแพรวพราวยังไม่เสร็จ ก็เลยเอาป้ายสายัณซาวด์มาใส่ก่อน ขอให้ขอแขนนำเพิ่นนะครับผม นะครับเนาะ ให้สายัณเด่นๆ ดังๆ นำแน่นะครับเนาะ นะ สวัสดีครับผม สวัสดีครับทุกท่านครับ นี่ครับ เรากำลังดูครับ ทีมงานกำลัง อาจารย์ปุ๊กำลังคุมงานครับตอนนี้ นี่ครับ อาจารย์ปุ๊ เรากำลังคุมงานว่าติดผ้าม่านดีๆ เด้อ คันติดบ่ดีบ่ได้คีย์บอร์ดเลยได้อวะ นี่ครับ อาจารย์ปุ๊มือคีย์บอร์ดผู้หญิงครับ ดูนี่ครับ สุดยอดครับ เอฟซี ปายันครับ สวัสดีครับผม ขอบคุณมากครับ แล้วคืนนี้จะไลฟ์สดให้ดูนะครับ โอ้ย เหงื่อแตก กดไลค์กดแชร์ด้วยนะครับผม ขอบคุณมากครับทุกท่านที่กดไลค์กดแชร์ครับ คืนนี้อย่าลืมอย่าพลาดนะครับ ที่บ้านหินเหล็กไฟครับ ตำบลสร้างมิ่ง อำเภอเลิงนกทาครับ มาทางเส้นถนนชยางกูรครับ อำนาจ อำนาจเลิงนกทาครับ เดี๋ยวผมจะปักหมุดให้ทุกคนดูนะครับ ว่าทางใครยังไม่รู้จักทางครับ สวัสดีครับ ป๋ารับแอดแน่ครับ โอ้ ได้ครับ โควิดครับ สุดยอดครับผม บ้านกลับรถอยู่หม่องข้างเลยอะ นี่ครับ ทีมงานกำลังติดตั้งผ้าม่านอยู่ครับ ยิ่งใหญ่จริงๆ ครับผม โอ้ ขอบคุณมากครับ เอาอาจารย์พันธุ์ครับ โอ้ สุดยอดเลยอาจารย์พันธุ์ มาเด้อ มาเด้อ อาจารย์พันธุ์ กดไลค์กดแชร์ด้วยครับ อาจารย์พันธุ์นะครับเด้อ มื้อแลงครับ มื้อแลงมา อาจารย์พันธุ์มาบ่ครับ ขี่เครื่องบินมา เดี๋ยวเอาเครื่องบินไปรับ เดี๋ยวผมเอาเครื่องบินไปรับครับ อาจารย์พันธุ์ นี่ครับ เดี๋ยวโครงตู้เราก็จะมีป้ายครับ ตอนนี้ยังไม่ติดตั้งเท่าไหร่ครับ เพราะว่าป้ายกำลังมาจากกรุงเทพครับ นี่ครับ บรรยากาศเวทีของเรา ดูบนไฟอีกแล้วครับ นี่ สวัสดีน้องบุ๋มด้วยนะครับ ครับผม สวัสดีครับผม สวัสดีอาจารย์พันธุ์ครับ นี่ครับ รถวันนี้รถเอกพัสราก็มาครับ ท็อปไลน์ไดมอนด์สตูดิโอครับ เวทีหมอลำหมู่บ่ครับนี่ครับ เวทีหมอลำหมู่ครับ ออนทัวร์ 6 ครับ แม่นครับ ออนทัวร์ครับ ปีหน้าเอาเวทีสี่ชั้นเลยครับ แม่นแล้วครับ เวทีสี่ชั้น นี่ก็ท้ายชั้น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดชั้นครับ รวมทั้งบันไดนำนะครับ เสียงหัว บ่ ผมก็บ่เห็นซั่นดอก เลยครับ นักร้องมาแล้ว นักร้องมาแล้วครับ หนุ่มต้นจตุรงค์ครับ ทักทายหน่อยครับ ทักทายหน่อยครับ สวัสดีครับ ปีหน้าใหญ่คักป๋า ปีนี้ก็ใหญ่อยู่ครับ ใหญ่กว่าปีครับผม ครับ บรรยากาศนี่ครับ ทีมงานเรากำลัง นี่ครับ เดี๋ยวอาจารย์ทวีคูณก็จะเป็นซาวด์เช็คนะครับ ใครที่อยากมาฟังดนตรีซาวด์เช็คก็มาได้นะครับ ที่บ้านหินเหล็กไฟครับ ตำบลสร้างเมี่ยง อำเภอเลิงนกทา จังหวัดยโสธร โอ้ย เสียงแหบนะ เปิดวงดนตรีเล่นมันถือว่าเพลง เดี๋ยวจะซาวด์เช็คครับ วันนี้ระบบเสียงกลองครับ กลองนี่ 300,000 ครับ กลองเนาะ ครับผม มาเด้อ มาเด้อ บีทาเก้นเด้อ เครื่องเสียงดี เวทีมาตรฐานครับ เอฟซีครับ ขอบคุณหลายๆ ครับผม ก็กกใหม่หลายๆ ครับ วัดเพิ่นก็ได้ ก็บินด้วยความระมัดระวังนิดหนึ่งครับ นี่ครับ ดูบรรยากาศรอบๆ กันครับ เออครับ 20 นาทีไงวะ ดูไกลๆครับ ดูไกลๆได้ไหมครับ โอ้ย ก่อนมันใหญ่เองเนาะ แต่ใช่กันซะ เครื่องขึ้นนี่มันต้องเข้มลงมา นี่ครับ มีน้องสาพร้อมครับ โอ้ย น้ำลายเต็มตาจอเลย เป็นตาม่วนนะครับเนาะ มาเด้อครับเด้อ รักคนเดียวครับผม มาครับ บรรยากาศวัดบ้านหินเหล็กไฟครับ บ่แม่นโป่งหินเหล็กไฟเด้ บ้านหินเหล็กไฟ พี่ตะเก็นทุกว่า บ่าวลุงเด้อ เอฟซีบ่าวลุง ลุงได้ครับ ลุงได้ครับ ลุงคอนวอยวะครับ หรือลุงสุริยา หรือลุงสายัน โอ้ เอฟซีสายันซ่าครับ บูซ่าครับ โอ้ สุดยอดครับ ขอบคุณคุณบูสาวมากครับ ที่เป็นเอฟซีผมครับ มาเป็น 7 กิโล มาหับแล้วครับ โอ้ อยู่ไสครับ อุ้ย อ้ายอยากมาครับ ไอ้อุ้ยมาเด้อครับเด้อ มาเฮ็ดซีนไฟแน่เมื่อคืนนี่ โอ้ย ฮอดตี 5 ครับเมื่อคืนนี่ สิถ่าเบิ่งนะครับเด้อ มาเบิ่ง มาเบิ่งครับ ระวังตกครับ บ่ตกครับ บ่ตกครับ ลุงคอนวอยครับ โอ้ เอฟซีลุงคอนวอยตัวนี้ โอ้ย มันบ่ตกหรอกครับ มันตกหลายอันแล้ว ตกหลายลำนะครับ ชั่วโมงการบินของผมไม่สูงเท่าไหร่ครับ แต่ว่า โอ้ย ผมขึ้นไปหมดหลายแสนนะครับผม คืนนี้จะไลฟ์สดให้ดูครับ การเล่นดนตรีของเขาแล้วครับ มาจากหนังของพี่เพชรสหรัฐครับผม และพี่นะครับ ส้มปักเสี้ยนครับผม สวัสดีครับผม สวัสดีครับทุกท่านครับ สวัสดีครับ ทักทายกันได้นะครับ ผมไม่กัดครับผม ไปแท้ๆครับ มักหลาย บุญเศร้า ขอเบิ่งกองสุดนะครับ เดี๋ยวสิบินเข้าไปเบิ่งกองสุดนะครับเด้อ เดี๋ยวพาไปเบิ่งกองสุดครับ อย่าไปซ่อนนางร้านเหล็กเขาด้วย เดี๋ยวจะพาไปดูกองสุดครับผม เล่นกี่ทุ่มครับ เจ้านายก็เริ่มเล่นแล้วครับนี่ครับ เจ้านายก็เริ่มซาวด์เช็คแล้วครับ หางเครื่องเต็มเวทีครับนี่ครับ เวทีของเรายักษ์ใหญ่กว่าเก่า กว่าเดิมครับ นี่ครับ ลงมาดูกองครับ กองสุดนี่อาจารย์จ๊อดซื้อมากี่แสน 200,000 กีบ เขาก็บอกว่า 200,000 ครับคนที่ 200,000 ครับ 200,000 บาทบ่ครับ บ่กีบครับ บ่ครับ เออ ตลกนะครับ หาตื่มเลยครับผม จัดไปครับป๋า โอ้ยครับ ดูดิครับกอง บันไดก็เฮ็ดใหม่นะครับ บันไดเฮ็ดใหม่ครับ ทางลงไงไปใหม่ มีจอ LED ด้วยครับ ดูพาจอ ดูจอ LED ครับ อาจารย์จ๊อดทำของเขา เออ อาจารย์จ๊อดนี่ครับ นิสัยไม่ดีครับ ทำจอ LED ของพี่แพรวพราวพังเลยครับ ค้างรูปเดียวเลย นะครับ เป็นสามมิติครับ ทางออกเราเป็นสามมิติครับ นี่ สวยงามเลยทีเดียวครับผม อย่างนะ ผมอ่านบ่ทันนะครับเด้อ เพราะว่าตัวหนังสือมันน้อยหน่อย โทรศัพท์กับเครื่องหน่อยๆนึงนะครับเนาะครับเด้อ มื้อแลงมาเบิ่งเด้อครับเด้อ เปิดวงเด่นชัย วงสามารถแพรวพราวแสงทองครับ สนับสนุนกันเป็นทางการครับ กระทิงแดง ท็อปไลน์ไดมอนด์แอนด์สตูดิโอครับ บ้านหินเหล็กไฟ ตำบลสร้างมิ่ง อำเภอเลิงนกทา จังหวัดยโสธรครับผม เดี๋ยว เอฟซีอุบลไซซ่าครับ เรียนไส้ครับ ขอบคุณหลายๆครับ ถิ่นกำเนิดครับ อุบลมิวสิก ไอ้ไก่ครับ ม่วนๆครับผม มาเด้อไก่ มาฟังลำเด้อ ครับผม นะครับ ทีมงานเรากำลังติดตั้งผ้าม่านครับ เพิ่งเอามาส่งครับ ทุกอย่างใหม่หมดทุกอย่างครับ นี่ครับ ที่บินมาทางนี้เพราะว่าร้อนครับ ร้อน ร้อน ร้อนครับ ร้อน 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 โอ้ เย็นเด้บัดนี้เนอะพี่น้องเอ้ย เย็นบ่ครับ เย็นบ่ เออ ผมซื้อมา ว่าใส่มาเป็นพัดลมส่วนตัวได้นี่ พัดลมส่วนตัวครับ บ่แม่นเครื่องบินหยังเด้ พัดลมส่วนตัว โอ้ เย็นดีครับ สวัสดีครับ สวัสดีครับทุกท่านครับ อยากไปเบิ่งเด้ครับ มาเด้อครับเด้อ มา มา มาครับ มาเบิ่งซาวด์ดนตรีทวีคูณครับ เจ้าหน้าที่ซาวด์เช็คนะครับ เบิ่ง รอเบิ่งอยู่ครับ มา มาครับ เดี๋ยวจะไลฟ์สดให้เบิ่งใหม่นะครับเด้อ แค่นี้ก่อนครับผม อย่าลืมกดไลค์ กดซับสไครบ์ให้นำด้วยครับเด้อ ครับผม ขอบคุณหลายๆครับ ตอบ ยังตกหนักๆเดือนครับ ครับผม แล้วค่อยๆตอบด้วยแชทนะครับเนาะ ขอบคุณมากครับ สวัสดีครับผม